이수의 39에서 44 로그는 샵 바로 앞에 넓은 모래사장 비치가 펼쳐져 있는 그리고 엄마의 따뜻한 국수가 맛있는 국수 맛집 올락대에 동그란 눈망울만큼 커다란 눈망울에 수줍은 사장님 웅장함의 황홀함을 안겨주는 다이빙 포인트로 유명한 바로 천악정입니다. 첫 번째 탱크는 울산바위 오늘도 그물을 발견했네요. 수줍정화해주는 세트 민준씨다. 공기를 벌써 닫으셨어요? 신강사님 공기수열 들어가실게요. 한 바퀴 돌아볼게요. 함께 입수한 다이버들이 보이네요. 안정적인 시야죠? 신강사님 보이입 신강사님 보이입 이번 포인트는 우럭대기 이름처럼 우럭이 대기하고 있네요. 식탁 위에서 만나던 우럭을 이렇게 제가 눈앞에서 보고 있다는 것이 너무나도 신기했어요. 빛깔이 죽어있는 생선으로 보던 무늬와는 정말 많이 다르죠? 살아있는 우럭은 정말 멋있네요. 꼬리를 살랑살랑 우리 재우님 핀찮은 모습이 떠오르네요. 해바라기 불가사리 올라 올라 볼락 볼락대 볼락 진짜 많죠? 천학정의 명물 바로 볼락들이에요. 천학정에서 다이빙 해봤어? 응. 볼락 봤어? 못봤다고 하면 거짓말이에요. 나만 봐요. 화강줄 잡으시고요. 다이버들의 물속대화는 핸들 랭귀지 세번째 탱크 시작할까요? 이 포인트에는 아직 이름이 없다고 해요. 노브랜드처럼 노네임 포인트로 부를게요. 마텀 뎁스가 20m 정도이고 밝아서 오래 놀기 좋은 포인트예요. 자, 여기 보세요. 아, 새우다. 물고기를 모아주시러 성게를 집어드셨네요. 우리가 갈 줄 알지? 배불러, 아까 많이 먹었어. 좀 슬프네요. 여기도 플라스틱 물병이. 커튼 원양 해파리. 스치면 아프게 만든 독을 가지고 있는 녀석이에요. 살살 피해주는 센스. 파리 킥! 짜잔! SMB 슈팅! 천학정에서 41로그의 첫 슈팅을 이수가 성공적으로 해냅니다. 그걸 또 영상에 세이카까지 담아냅니다. 그간 이수와 버디해주신 많은 다이브 마스터님, 그리고 강사님, 지금 눈물 나시죠? 다이빙할 때, 먹을 때, 입으로 무언가 할 때 빼고 다이버들도 마스크를 쓴답니다. 다들 살아남으세요. 오늘의 마지막 네번째 탱크는 바로바로, 바로 천학정의 꽃 금강사안입니다. 깊은 수심처럼 수온도 약 3도가 내려가네요. 테리. 쥐 노래미, 게르치, 돌삼치, 다양한 이름으로 불리우는 요녀석 물속의 원래 빛깔이 이렇게 예쁠 줄 노란 빛깔이 도마뱀 느낌 또는 마치 큰 뱀 같은 느낌이에요 바닷속에 꽃이 가득 피었네요 이번 주는 비가 많이 와서 시야가 넓지 않았어요 꼭 시야가 좋은 날 산맥처럼 웅장한 모습을 담아서 보여드릴게요 다음 영상에서 만나요 이번 슈팅도 제가 대견해 하는 것 같죠? 이건 무슨 선물? 배 위에 하늘과 바다 그리고 태양 어떡해요 가슴이 벅차오르네요 다음날 아침 비가 오는 게 아니라 쏟아지네요 설마 어떡해요 다들 바다가 좋다는데 집에 가야죠 바다가 집이라며 호차영사님 집에 갑시다 자 호차영사님 집에 도착했어요 내리세요 이번 포인트는 다시 금강산입니다 바깥 날씨가 흐려서 바닷속도 어두워요 그래서 이번에는 실루엣과 느낌만 가슴이 벅차오르네요 가슴이 벅차오르네요 가슴이 벅차오르네요 귀여운 비니후드는 누구죠? 정답 저예요 커튼 원양 해파리 동해에서 자주 만나지는 녀석은 아니라는데 어제 보고 오늘 또 만났어요 오늘은 용기내서 클로즈업 갑니다 고맙습니다 You got some shit to do It's 6am I don't care You got some shit to prove Cause right now You ain't got nothing that big to lose So get your ass to work And don't you dare hit snoo Can't stop this I'm obnoxious And I'm honest and novice With promise Made monstrous I'm conscious But I'm not just Think I've lost it I've got it Spitting all this Still I'm not it I've got this 음 바다 밖은 이렇게 음산한 느낌이었네요 우린 정말 미친 걸까요? 영상을 지금까지 봐주셨다면 당신도 우리 과예요 우리 천학정에서 만나요 Keep my head dead And I keep on going timeless Make it somehow I believe it when I write this Yeah I just wanna be the greatest Yeah Man I just wanna be famous Yeah Yeah I just wanna be the greatest Yeah Man I just wanna be famous Yeah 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 I love you Yeah 萌 It's time to stop You don't want it Right? Cause I don't want it os you don't mind individuo Thank you Thank you Heaven's nobody One hmm Well we Of